นางค่อมมัทราบ่พอใจในการที่สิยกรามขึ้นครองราชย์ แต่พระนางไกเกษีนั้นแสนภูมิใจในการที่สิยกรามขึ้นครองราชย์ พระนางไกเกษีเตรียมสายสร้อยพวงมาลัยตั้งใจว่า จะมอบให้มัทราในโอกาสเทื่อนี้ เป็นของต้อนเครื่องกำนัลก่อนนะ มองเห็นเมฆยังย้อย ดูเพศคือหงส์เหิน บางพองคือคนเดิน หาบกะยังขายขา บางพองคือฝูงม้า มหิงสาสัตว์สิงห์ ลิงดูหลากมากล้น ไหลเลื่อยพัดเล่ากา บางก่อนเลยลวงย้าย กลับกายกายหนี คือขี้หนีนางยาง ควงกระบองวีคอ อ่อนซ้อนลมพันไม้ พฤกษาใบกำลังปง เหลียวลงทงกวงกวง ควรกลัวไงละออ ไกเกษีผู้น้อง เมียพี่คนปาย ดีใจหลายนำยศ เกียรติคุณของท่าน พระองค์บงการตั้งให้องค์รามครองราชย์ ทรงอำนาจแก่กล้า เขาลือหนาทั่วเมือง ไกเกษีแม่เลี้ยงก็สมซื่นดีใจ เลือกมาลัยพวงประดับ เครื่องทรงเตรียมพร้อม นางถนอมเอาไว้แนวใดสิย่อมอบ ชอบอันใดแม่บ่ห้าม ตามใจเจ้าคู่สุแน นี่น้อง ไกเกษีดีอกดีใจเหลือเกิน ที่องค์มหาราชจะแต่งตั้งให้รามเป็นราชา ถึงแม้ว่ารามจะเป็นลูกของเสด็จพี่เก่าสุริยา แต่ไกเกษีก็รักรามเปรียบเสมือนลูกในอกคนหนึ่ง สร้อยสังวาลเส้นนี้ เราจะมอบให้แก่มันทราซึ่งเป็นพระพี่เลี้ยงของเรา ราม รามสิได้ขึ้นครองราชย์บ่ได้ ในวันราชาภิเษกของราม รามสิได้ขึ้นครองราชย์ เอ๊ะ ยายมันทราไปทางไหนกันนะ ยายคนนี้ชอบทำตัวแบบนี้อยู่เรื่อยเลย มาแล้วเพคะพระนาง มาแล้วเพคะ อ้าว มาแล้วเพคะ มาแล้วเหรอ มันทราผู้น่าสงสาร เพคะ นี่ ไหนเพคะ เธอดูสร้อยเส้นนี้สิเนี่ย เราอุตส่าห์เลือกให้เธอก่อนคนอื่นเชียวนะ เพคะ มา เราจะสวมคอให้เธอด้วยมือของฉันเอง แม่มหาราชินี มันทราของฉัน อ้าว พระนาง พระนางน่ะบ่ต้องเอาสร้อยมาสวมคอให้หม่อมฉันหรอกเพคะ ตัดคอหม่อมฉันน่ะโยนทิ้งซะดีกว่า ดีกว่าสิมาเห็นอนาคตอันอับเฉาของพระนางเพคะ อนาคตของฉันนี่แหละจะอับเฉา เพคะ นี่มันทรา ฉันดูท่าทางของเธอแล้วลุกลี้ลุกลนบ่น่าไว้วางใจ หรือว่าองค์มหาราช ราม ลักษมันหรือผู้ใดเป็นหยังไปฮะ ทุกคนสบายดีเพคะพระนาง แต่ว่าอนาคตของพระนางคือกำลังสิแย่เพคะ อนาคตของฉันนี่เลยจะแย่ เพคะ ช่างพูดน่าขำซะเหลือเกิน ไหนเพคะ สิ่งที่ฉันต้องการอยู่ในขณะนี้ก็คือ เมื่อใดที่รามของฉันจะได้เป็นราชา เมื่อใดที่รามของฉันจะนั่งบัลลังก์สักทีหนึ่งแค่นั้น และฉันก็รู้ดีด้วยว่า รามของฉันบ่เคยใช้คำพูดทำให้คนอื่นขมขื่น บ่ว่าสิอยู่ไสกับไผก็ตาม โอ้โหย แล้วเขาสิทำจังซั่นไปเฮ็ดหยังล่ะเพคะพระนาง อาณาจักรของเขตเมืองอโยธยา จะถูกกลืนไปด้วยความหวานของเขาอยู่แล้วนะเพคะ เธอได้ความนี้มาจากไสฮะ ฉันนี่สงสารนาไกเกษีผู้คนซื่อ ถือว่าผัวฮักหุ่มถนอมตุ้มบ่ไต่ตอง เดี๋ยวนี้ญาติพี่น้องนครใหญ่อโยธยา เขาวางแผนกันมาตั้งแต่โดนนานแล้ว องค์มเหสีแก้วเก่าสุริยาเมียใหญ่ พร้อมมหาราชไทยใจเจ้าบ่ซื่อตรง เพิ่นทรงตรัสสั่งให้ลูกผู้ใหญ่ขึ้นครองเมือง ดิฉันเคืองพระทัยหลายในพระองค์กะปานนั้น ลูกคือกันบ่มองหน้า สิหาทางให้เป็นอื่น สิคืนอำนาจให้องค์รามได้แต่ผู้เดียว เก่าสุริยาลูกเพียวหวังตั้งแต่สมบัติ ได้ค่อยแจกค่อยงัดแอวเอาทุกแลงเศร้า จนผัวเมาลืมถิ่มร้องด้วยคิดที ลืมนางไกเกษีบ่ได้มีเลียนคัน สิหันค่อยดอกตำลง ปงปะไทยออกถิ่มเป็นทาสทาสี คิดให้ดีเด้อนางแม่ไก่สีแก้ว เดี๋ยวนี้หมดหวังแล้วอับปางเหลือขนาด หมดอำนาจเพราะหูบ่เห็นสน แม่นบ่อนไป พระนางเอ๋ย ว่าจังไดนะมันทรา อีกบ่กี่วันข้างหน้าพระพจน์จะต้องได้เป็นทาส แต่ว่าตัวของพระนางเองสิเพคะ สิได้เป็นทาสีเพคะ เป็นทาสีของไผกัน อ้าว กะทาสีของแม่หลวงจังไดล่ะเพคะพระนาง ทาสีของเสด็จพี่องค์ใหญ่นั่นเหรอ เพคะ หยุดเดี๋ยวนี้ เจ้าอย่าเว้าแนวสิ่งบ่สมควร อย่ามากวนหาผิดเรื่องความบ่เป็นเรื่อง อีกความหวังดีต่อพระนางนะ พญาเมืองโง่ง่าย พระสามีนั้นสัตย์ซื่อ ถือศีลธรรมบ่ด่างคอยเสมอดามดังเดิม ฉันหวังดีจริงๆนะเพคะ เดาอย่าเสริมทรงให้ ยูแยหาผิด องค์มหาบพิตร ที่พระองค์เพิ่นใจกว้าง ฝันลมๆ แรงๆ เพคะ ว่าดิฉันเอาเหลือให้เป็นกลาง บ่ค่อยเยียง บ่เคยเถียงผู้นั้น บ่เคยเว้าผู้นี้ ตีให้ผู้ใด ฝันลมๆ แรงๆ เพคะ เจ้าอย่ามาซอกใส่ ยูทรงยงเสริม อย่ามาเติมเปลวไฟให้แผดเผาแย่ฮ้อน อุ๊ย ตายแล้ว เจ้าอย่าว่อนหาเรื่องเถียงนายหายดา ยกรามเป็นเจ้าฟ้ามีหน้าใหญ่โต หวังดีกับเป็นหวังร้ายไปได้จังใด น้ำใจรามนั้นโกกว้างกว่ามหาสมุทร เจ้าอย่ามาสมมุติผู้เดียวถ้าใจบ้า อุ๊ย ตายแล้ว เดี๋ยวพญาสิตัดลิ้นผิดศีลปากบ่ซื่อ ราชวงศ์เพิ่นสาดซื่อ ถือมหาราชเจ้าผัวแก้ว ที่พระองค์เอ๋ย อย่ามาเว้า หม่อมฉันหวังดีต่อพระนางจริงๆ นะ นี่ เพคะ มันทรา เจ้าน่ะบ่ต้องมาเสแสร้งหรอกนะ หรือว่าเจ้าไปถืกผู้ใดล้างสมองมาฮะ รูปชั่วยังบ่พอยังพูดจาไร้สาระอีก อ๋อ คงไปโดนเจ้ารักสมันด่ามาสิท่า ถึงได้อารมณ์เสียถึงขนาดนี้นะฮะ อุ๊ย ตาย พระนาง พระนางตัดจังซั่นไม่ได้จังใดกันเพคะพระนาง อีคอมนั่นแหละค่ะสิมาเสแสร้งแกล้งบอกให้นางบ่สบายใจ แล้วนี่นะมหาราชทศรถบ่มีความซื่อสัตย์ต่อพระนางกับลูกพดเลย แม้แต่นิดเดียว แต่งตั้งให้รามขึ้นครองราชย์ ทั้งๆ ที่รู้ว่าพดบ่ได้กลับมา พระนางลองตึกต้องสิเพคะพระนาง ว่ามหาราชทศรถเขาทำถูกบ่เพคะพระนาง คิดสักนิดสิเพคะพระนาง ตึกต้องสิเพคะ นี่มันทรา เจ้าไปฮู้ไปเห็นเรื่องนี้มาจากไสฮะ อ้าว อีคอมก็ได้ยินเต็มสองหูเลยล่ะเพคะพระนาง องค์มหาราชทรงตรัสแบบนั้นจริงๆ เหรอ เพคะ ถ้าพระองค์ทรงตรัสเช่นนั้น เท่ากับว่าพระองค์ไม่ได้รักลูกพดของเราเลยอย่างนั้นเหรอ บ่ได้รักเลยเพคะ พระนาง เหลืออีกแค่คืนเดียวเท่านั้น องค์มหาราชจะแต่งตั้งให้รามเป็นราชา ลูกพดของเราเนี่ยเหรอจะได้เป็นทาส อยู่แล้วเพคะ ตัวของเรานี่เหรอจะได้เป็นทาสี ถูกต้องเพคะ บ่ได้นะมันทรา อันใดเพคะ ลูกพดของเราจะไปเป็นทาสบ่ได้ ตัวของเราจะไปเป็นทาสีบ่ได้เป็นเด็ดขาด เหลืออีกแค่คืนเดียวเท่านั้น องค์มหาราชจะแต่งตั้งให้รามเป็นราชา แล้วเราจะทำยังไงดี ออกมาคิดซอยเราด้วยสิ อ้าว จุดไฟสิล่ะเพคะพระนาง จุดไฟ ไฟมาลัยกัลป์เท่านั้นล่ะพระนางที่จะเผาผลาญทุกสิ่งทุกอย่างให้มอดไหม้เป็นจุลไฟในชั่วพริบตา ถึงจะเหลือแค่คืนเดียวก็ซ่างเพคะ ไฟมาลัยกัลป์อีหยัง เราบ่เข้าใจ มารยาเพคะ มารยาหญิง พระนางมีมารยาหญิง มีเท่าใด พระนางแสดงออกมาหมดเลย แกล้งทำไปด้วยน้ำตาละร้องไห้ฟูมฟาย มหาราชทศรถเห็นมหาราชจะต้องใจอ่อน ลาวตรัสถามพระนางว่า ราณีไกเกสีของข้าน่ะเป็นหยัง พระนางได้โอกาส ตัดสินใจทวงสัญญาสองข้อของพระนางได้เลยสิเพคะพระนาง อันภูผาถูกลมพัดก็ยังกร่อน เหล็กที่แข็งถูกไฟร้อนยังหลอมเหลว จิตมนุษย์ย่อมหวั่นไหวกับไฟเปลว คือไฟเลวริษยาที่น่ากลัว ง่ายนิดเดียวเพคะ ถูกล่อถูกลวงถูกทะลวงหลอกล่อ ไฟที่ก่อครุโชนโคลนไปทั่ว เกิดความโลภความหลงจนลืมตัว เกิดเมามัวอยากจะลองครองบัลลังก์ คงจริงอย่างมันทราพูดแน่นอน องค์มหาราชแต่งตั้งให้รามเป็นราชา ขณะที่ลูกพดของเราบ่อยู่ ถ้าบ่มีมันทราสักคนหนึ่งเราคงจะโง่ไปอีกนาน นี่มันทรา เพคะ ในเวียงในวังนี่ก็มีแต่เธอคนเดียวที่เราไว้ใจ เพคะพระนาง ถ้าเธอจัดการเรื่องนี้สำเร็จ เราจะมีรางวัลให้อย่างงาม เข้าใจบ่ฮะ โอ้โห จะทำแบบใดเลยเพคะ ให้เธอไปกราบทูลองค์มหาราช ให้ไปหาเราอยู่วังแห่งความโกรธ เข้าใจบ่ฮะ อุ้ย ถ้าหากจังซั่นได้เลยเพคะพระนาง พระนางไปรอในวังแห่งความโกรธเลยนะเพคะ เรื่องนี้อีคอมสิจัดการเองเพคะพระนาง จัดการเรื่องนี้สำเร็จ อย่าให้รามได้ขึ้นครองราชย์เป็นเด็ดขาด เข้าใจบ่ฮะ พระนางไปรอเลยนะเพคะพระนาง ไปรอเลยนะเพคะ ไปรอเลยนะเพคะพระนาง ไปเลยนะเพคะ ไปเลยนะเพคะ บ่นึกบ่ฝันเลยว่ามันสิง่ายสิได้ถึงขนาดนี้ ท่านรามเอ้ย อย่าคิดเลยว่าท่านได้ขึ้นครองราชย์ ถ้าหากว่าตราบใดอีคอมอยู่ในเมืองอโยธยาแห่งนี้ ด้วยหัวใจที่รักยิ่งต่อองค์เอกมเหสี ฉันนี่มีความอกทุกข์ใจแทนเจ้า มันทราแสนเศร้าเหงาใจแทนเพิ่น มหาราชสรรเสริญอุปโลกแต่งให้องค์รามได้ขึ้นนางเมือง พดบ่ฮู้ทราบเรื่องมันเคืองเจตนาหมาย เป็นลูกชายโอรสดังกันบ่มองซ้ำ พระองค์ซ้ำมองข้ามบ่ตึกต้องให้ถ้วนที ได้ทูลไกเกสีหาวิธีซอยแก้ หามันแย่ว่าหาลุน พ่อแม่เอ๋ย ห็นสังกำ ผู้หญิงชอบช้ำนี่มาแล้วมากมาย แต่น้องเห็นตาพี่ชายก็ต้องกระวายกระวนจะยิ่ง มันดังมนต์เสียงมาโดนใจ อะไรใหญ่ดีเมื่อพี่ส่งสายตา แอบไปคิดเห็นหาเมื่อเวลาเข้านอน หลับจากฝันเห็นสายตาวิงวอน คิดมากควันอ่อนเวลานอนฝันไป หลับไหลเห็นสายตา ยังวอนน้องอยู่นี่นำ ฟังเสียงจักคำบอกว่าฮักน้อง คือสิยิ้มนะยิ้มบ่เป็น เห็นสายตาพาใจฮักอ้าย ภาษาหัวใจ สายตาปอง คำยั่วแยของนางคมมัทลา ทำให้พระนางไกเกษีเกิดความอิจฉาริษยา จึงหาวิธีกำจัดองค์รามให้พ้นออกไปจากเมืองอโยธยา เพื่อให้พระพจน์ซึ่งเป็นบุตรแท้ๆของนางขึ้นครองราชย์แทน ผู้ฟังเอ๋ย จิตใจนางว้าวุ่นเครื่องโกรธพระสามี พระนางไกเกษีได้มาอยู่วังแห่งความกลุ้ม ฟังเสียงกลองมโหรีขับเสก เหลียวเบิ่งแสงประทีปเหลี่ยม เพิ่งแจ้งส่องสมี ประดับสีผ้าแก้วเดียระดาษเป็นสาย ย้ายธงทิวทุกถนนเอาไว้ ตัดสินใจสินำม้างวางแผนให้เสียท่างานราชาภิเษกข่าวคราวนี้บ่ให้มี ฉันต้องนำขยี้เอาให้แหลกคามือ ใจบ่ถือศีลธรรมสิ่งใดพอน้อย ลูกตัวถอยลูกเขาขึ้น ฝืนหัวใจยังบ่อยู่ นางสิขู่สิม้างทางให้มุนทลาย รอจังหวะเสียอ้ายทศรถขึ้นมาหา ใช้มารยาหรือกลเวทมนต์เตรียมพร้อม ฉันบ่ยอมหรอกคราวนี้ต้องเห็นดีกันแน่ๆ ไกเกษีบ่แยแส ผิดกะผิดม้างกะม้าง สิเอาให้มุนทลายก่อนหน้า ไกเกษีสิบ่ยอมเป็นเด็ดขาด ที่องค์มหาราชจะแต่งตั้งให้รามเป็นราชา มันทลาช่างให้แสงสว่างแก่เราเสียจริง มารยาหญิงมีเท่าใดจะออกมาใช้ให้หมด องค์มหาราชมานานมาแท้น้อ เทวีไกเกษี ไกเกษี แต่กี้แต่ก่อนนะไกเกษีบ่เคยทำตัวแบบนี้เลยนี่นะไกเกษี แต่มื้อนี้นะแม่นทำให้ไกเกษีบ่พออกบ่พอใจ ไกเกษีนะ จึงมาอยู่วังความกลุ้มเช่นนี้ด้วยล่ะน้อง พอจะเหลียวเห็นหน้าเทวีน้องพี่ ไกเกษีโศกเศร้าใจอ้ายมีห่วงนำ แม่นไปทำให้น้องหมองใจเครื่องคุณ ให้น้องทูลต่ออ้ายสิไขแก้ซอยพะนา บอกให้พี่ฮู้บ้างอย่ามัวแต่กำ ส่วนหน้าเคยนวลคมขำน้อง สร้างทำให้หมองเปื้อน อย่าบิดเบียนหาทางเลี่ยงเครื่องแนวใดบอกพี่ ไกเกษีน้องเว้าย่ำอึ้งหนึ่งสอง เหลียวเบิ่งแน่คำนายเป็นห่วงน้อง จังได้ลวงมาหาปรารถนาแนวใดหรือบ่พอใจอ้าย ภายในเวียงวังกว้างสิราชาภิเษกโอรสเอกนอเหนือรามขึ้นนั่งครอง น้องบัดมาอยู่ห้องเวียงวังความโกรธโปรดให้นางกล่าวว่าเอา ดอกไม้พี่พระองค์ น้องพี่เอ๋ย นี่ไกเกษี แม่นน้องบ่พออกบ่พอใจนะ พอไปคุยกันดีๆที่ตำหนักของน้องก็ได้นี่นะ ไกเกษี เสด็จพี่เพคะ ที่หม่อมฉันมาวังแห่งความโกรธมื้อนี้ เพื่อจะมาทวงสัญญาที่เสด็จพี่เคยให้ไว้แก่หม่อมฉันจังใดล่ะเพคะ เอ๊ะ สัญญาอิหยังกันละจ๊ะไกเกษี อ้าว พระองค์ทรงลืมไปแล้วเหรอเพคะ ตั้งแต่หลายปีก่อน พระองค์เคยไปซอยพระอินทร์รบกับพวกอสูร แต่พระองค์เกิดพลาดท่าเสียทีบาดเจ็บสาหัส หม่อมฉันเนี่ยได้ไปซอยรักษาพระองค์จนรอดพ้นจากความตาย พระองค์เคยประทานพรแก่หม่อมฉันสองข้อ ทรงจำได้บ่เพคะ อ๋อ ไกเกษี พี่จำได้แล้วไกเกษี พี่เนี่ยสิจำไว้ตลอดชีวิตของพี่เลย อย่าว่าตั้งแต่สองข้อเลยไกเกษี แม่นน้องต้องการเพิ่มจักสามสี่ข้อนะ พี่ก็พร้อมเสียอยู่แล้วภายในขณะนี้จังใดล่ะจ๊ะไกเกษี สี่ข้อทีเดียวเลยเพคะ ตั้งแต่สองข้อหม่อมฉันยังบ่ฮู้ว่าพระองค์จะให้หม่อมฉันได้เลยว่าบ่เพคะ เอ๊ะ ไกเกษีก็บอกพี่มาสิจ๊ะ ว่าภายในกรุงอโยธยานี่ไกเกษีต้องการสิ่งใด พี่ใส่ไทขุนอำมาตย์ หามาถวายไก่เกสีแม่ฮักของพี่จังใดล่ะจ๊ะ ขอเดี๋ยวนี้ได้เดี๋ยวนี้เลยแม่นบ่เพคะ ขอเดี๋ยวนี้ให้เดี๋ยวนี้เลยจ้ะไก่เกสี เสด็จพี่เพคะ พวกเราอยู่ในวรรณะกษัตริย์ ตัดแล้วบ่คืนคำแม่นบ่เพคะ โถ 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 เมียรักของพี่ เธอบ่เชื่อคนรักของพี่ เธอสิเชื่อผู้ใด กษัตริย์ตัดแล้วบ่คืนคำ เสียคลิปเดียวก็เสียสัตย์น้องเอ้ย ถ้าเช่นนั้นหม่อมฉันทูลขอเดี๋ยวนี้เลยนะเพคะ ขอเลยจ้ะไก่เกสี พรข้อแรก หม่อมฉันขอให้พรตเป็นราชาแทนรามเพคะ ฮะ พรตเหรอไก่เกสี เพคะ พรต แล้วก็พรข้อสอง หม่อมฉันขอให้รามไปอยู่ป่าเป็นเวลา 14 ปีเพคะ ไก่เกสี เธอเป็นหยังออกมาจังซี่ เธอรู้จะว่าไก่เกสี รู้สิเพคะ เป็นหยังหม่อมฉันบ่รู้ หม่อมฉันเป็นถึงธิดาพระมหากษัตริย์ และยังเป็นพระมเหสีของพระมหากษัตริย์ จะให้หม่อมฉันเนี่ยไปขอเมล็ดถั่วเมล็ดงาอย่างนั้นเลยเพคะ หม่อมฉันจะต้องขออาณาเขตของอโยธยา ที่หม่อมฉันต้องการจะบ่ดีกว่าเลยเพคะ ไก่เกสี เธอบ่ได้เป็นไก่เกสีคนเก่าเลย เธอไปถูกไผยุยงส่งเสริมให้เธอเกิดความโลภความหลง และฉันสิให้เธอจังใดไก่เกสี เป็นหยังสิให้บ่ได้ พระองค์ตกขมาคาม หัวใจขาดสลายหักพ่อปั่นสอนแดงอับหมื่นดวงข้าบา เสียพระทัยออกจนเซ่อหลงละเมอแค้นคัง ขอให้พ้นนั้นของวาง กะยังพอเฮ็ดได้คันใจน้องคิดประสงค์ แต่สิลงโทษให้ไปอยู่ป่าแบบดาบสพะนาง ถ้าพระองค์ทรงมีสัจจะต้องทำได้สิเพคะ เจ้าสั่งมาใจโคตรบ่ยินตอง เอโนโน พี่เพิ่งมองเห็นใจ ใจเมียของพี่ ยิ่งที่ซื้อไก่เกสีพ่อปั่นสอละพิษหายทำลายอายให้มุนมี กำละโนหานี นครใหญ่อโยธยา องค์ราชาทศดลผู้ยศสูงเอียงฟ้า เสียสัจจะบ่เมียน้อยอยากอายพ้นนอพวกไทย ราชวงศ์อันยิ่งใหญ่พอเสียใจเด้ลูกแก พอผิดแล้วเฮ็ดจังได๋ มื้อนี้มื้อสันวันดีเด้ ไปทูลมหาราช ไก่เกสี ฉันคิดว่าเธอน่ะเป็นสายเพชรจึงเอามาสวมใส่คอของพี่ อ้าว ที่แท้เธอก็อสรพิษดีๆนี่เองไก่เกสี แม่นหยังน้อบาดนี้ ถ้าเป็นเช่นนั้นแล้วพรข้อแรกพี่ให้เธอ โอ้ย แต่ข้อสองพี่ขอเธอได้บ่จ๊ะไก่เกสี คือขอหยังเลยเพคะ ขอเพียงแต่ว่าให้รามไปอยู่ป่าเป็นเวลา 14 ปีเท่านั้นจ้ะไก่เกสี บ่ได้นะเพคะ โอ้ย โอ้ย หม่อมฉันละยิ่งอยากเห็นรามไปอยู่ป่ามื้อเดียวซ้ำไป บ่ได้เด็ดขาดนะเพคะ โอ้ โอ้ มเหสีพระเจ้าค่ะ ไก่เกสี มหาราชเป็นหยังไปจังทรงพระเบพระเจ้าค่ะ องค์มหาราชเป็นโรครัก โรครัก ห้วย ร้ายแรงเท่าโรคเยี่ยวหนูบ่บาดนี้ มียารักษาซ้ำบ่บุ นี่ ขุนเอน สุมันตา สุมันตา ครับ คนทะเลาะกันมานั่งฟังหน้าเซ่ออยู่ได้ โอ้ ให้พวกเจ้าไปเรียกรามมาขึ้นเฝ้าองค์มหาราชเดี๋ยวนี้ เอ้ย พระองค์ป่วย ป่วยแล้ว ป่วยแล้ว เอ้า ไก่เกสี มหาราชเปียแล้ว โอ้ ป่วยแล้วพระเจ้าค่ะ ท่านมหาราช ลูกรามของผม ถวายบังคมพะยะค่ะ เสด็จพ่อ นี่ท่านมหาราชประชวรด้วยเหตุใดกันนี่พะยะค่ะ ป่วยแล้ว เหตุใดเสด็จพ่อถึงประชวรลงเช่นนี้ล่ะพะยะค่ะ เสด็จแม่ อ๋อ เสด็จพ่อของเธอเป็นโรครักจังใดล่ะจ๊ะ โรครัก โรครัก หมายความว่าจังใดกัน รามบ่เข้าใจเลยนี่พะยะค่ะ เสด็จแม่ สิมีหยังซะอีกอะราม ก็เสด็จพ่อของเธอเคยประทานพรแก่แม่สองข้อ โอ้ย บอกว่าแม่ต้องการหยังจะให้ตามต้องการ สองข้อ พอมาถึงวันนี้ แม่มาทวงขอพร พระองค์น่ะทรงปฏิเสธถึงกับล้มป่วยอย่างที่เห็นอยู่จังใดล่ะ โอ้ เสด็จแม่เสด็จพ่อบ่น่าทะเลาะกันด้วยเรื่องแค่นี้เลยนะพะยะค่ะ แม่นแล้ว เสด็จแม่ได้เอ่ยขอพรแก่เสด็จพ่อว่าจังใดกันล่ะพะยะค่ะ พรข้อแรก ครับ แม่ขอให้พรตเป็นราชาแทนราม ฮะ เธอราม รามสิราชาภิเษกในวันพรุ่งนี้แล้ว ราม บ่ได้ สิบ่ไปได้จังใด เสด็จพ่อ บ่ได้เด้อ รู้ว่าการที่แก่น้องพรตขึ้นครองราชย์ รามก็เห็นเหมาะสมดีที่สุดแล้วนี่พะยะค่ะ โอ้ แล้วพรข้อสองว่าจังใดกันพะยะค่ะ พรข้อสอง แม่ขอให้ราม ไปอยู่ป่าเป็นเวลา 14 ปี หา หาหยัง รามบ่จำเป็นต้องสละพรข้อที่สองเลยนี่ลูก เสด็จพ่อ เสด็จพ่อเป็นผู้ยึดมั่นในคำสัตย์และปฏิบัติธรรม การที่ให้รามไปอยู่ป่าเป็นบุญของรามด้วยซ้ำไป ลูกยังจะได้พบฤๅษีมุนีผู้บำเพ็ญตบะแก่กล้า องค์ราม และเป็นการรักษาคำสัตย์ของเสด็จพ่อผู้ปฏิบัติธรรม พร้อมทั้งปฏิบัติตามคำสั่งเสด็จแม่ ลูกรามยินดีรับพรทั้งสองประการ แต่พ่อไม่ได้ต้องการเช่นนั้นเลยนี่ลูก แม่นแล้ว รามยังมี เสด็จพ่อ น้ำใจประเสริฐเสียเหลือเกิน มีสัจจะยิ่งกว่าพ่อของเจ้าซะอีก เสด็จแม่อย่าได้ตรัสว่าเสด็จพ่อเลยนะพะยะค่ะ องค์รามไปบ่ได้เด้อ รามได้ฟังแม่เว้า ลูกของพ่อ น้ำตาหลั่งรินไหล บัดนี้ภัยได้มาถึงระหว่างเวรเข็ญอาย 14 ปีแม่ เห็นพระกายพ่อหมองเศร้า เหล่าคิงพ่อเหลืองลา เหลียวเบิ่งสูบซีดหน้า พ่อหมองคล้ำกำดำ พ่อเอ้ย ลูกของพ่อ โอ้ย พ่อปานไฟจูดจ้ำ ไปอยู่โดน ล้นหลวงทรวงอก บ่มีไผสิมายกโรคภัยนี้ได้ โอ้ แผลในใจเป็นหนองแล้ว ห่มทางใดปานไข้บ่ม แม่คือบ่คือเก่า ผมในคอปากบ่ได้ ก็คาแค้นอังสู คือสิให้เพิ่นไปอยู่ป่าเนาะ พ่อปานหนูถืกบ่วง แข้วมันลั่นจนคอหัก พญาหลงความรัก เล่ห์กลเมียน้อย รามสิได้พูดเช่นนั้นล่ะลูก ลูกผู้คอยตามแก้ เลยเป็นแผลหัวใจ ไผสิมาปัวปิน สีดาเอ้ย แผลหัวใจพี่สิสิ้น สิเป็นบ้าปวงละเมอ แม่สีดาสิอยู่จั่งใด บ่รามไป องค์พระรามจนนั่งเซอ บ่ฮู้ปองทางสิไป บัดยามเดินแหมไพร ผู้เดียวในดาว ก็เทียพ่อเสียเฮ็ดจั่งใดไปผู้เดียว นอนกลางดินกินกลางหญ้า คิดเห็นนางสีดา เหลือแฮงน้องได้มาเพ้อ แม่นแล้ว ลูกรามของพ่อ ยามทุกข์ใจไผสิเบิ่ง นั่นแล้ว ไผสิมาซอยแก้ ยามอ้ายซอยพะนา โอ้ย ผมไปนำเด้อ น้องสิเป็นคันแม่ฮ้าง ห้ามพี่เชยชม ความหวานกลายเป็นขม คืนคอคาแค้น ผมสิไปนำมาลักขาองค์ราม แสนสิทรมานสู่ หลายปีจั่งสิตาย 14 ปีแล้ว ลูกบ่ฮู้เรื่องราว พ่อแม่เป็นผู้สร้าง ยามเพม้างได้รับกรรม พ่อเอ้ย ย้อนรักษาสัจจามหาราช นี่จั่งแม่นบวบซ้ำ ลงโทษสาหัส พ่อปานเอาหนังมัด ขาดคอเขียนไว้ รักษาใจรักษาหน้า เกียรติศักดิ์ศรีพระราชา ถือสัจจาเป็นเรื่องใหญ่ แล้วลูกของพ่อ รักษาแผลหัวใจ ไผสิมาซอยแก้ ย่านมันแย่บัดเทื่อลุน พ่อเอ๋ย พ่อก็เอาเมียใหม่ๆ พระแม่สีดา เสด็จพ่อ ไปห้ามองค์รามนะพระแม่สีดา ลูกสงสารเป็นห่วงสีดาเพียงคนเดียวพะยะค่ะ พระแม่สีดา ถ้าบ่มีรามแล้วสีดาสิอยู่กับไผกันเสด็จพ่อ องค์รามสิไปอยู่ป่าแล้วไปห้ามองค์ราม ลูกยินดีรับพรทั้งสองประการของเสด็จแม่ รามบ่น่าไปรับพรข้อที่สองเลยนี่ลูก องค์รามสิไปอยู่ป่าเด้อ เสด็จพ่อ สีดา เสด็จพ่อ องค์ราม สีดาได้ยินว่าเสด็จพ่อเสด็จพี่รามไปอยู่ป่าเป็นคน แม่นแล้ว เดียว แม่น แม่นแล้ว แม่นแล้ว เสด็จพ่อ โธ่สีดา พระองค์โปรดประทานอนุญาตสีดาติดตามพี่รามไปอยู่ ถ้าหากสีดาไปอยู่ป่าแล้วพ่อสิมองหน้าราชาชนกได้จัง ไปบ่ได้พระแม่สีดา แม่นแล้วก็น้อย สีดาเป็นลูกผู้หญิงที่ไปทนทุกข์ทรมานอยู่ในป่าได้จั่งใดลูกของ โอ้ย สีดาก้มกราบเท้าองค์พระบาทเอยโกปู่เอ้ย แนวผัวเพิ่นเนาะเอ้ย เมียสิอยู่ได้จั่งใดผัวไปแล้ว กราบทั้งองค์ชนนี้แม่ อ้ายอย่ากล้า สีดาลูกของพ่อ ลูกผู้เฒ่าทางกรรมนครไกลได้มาเพิ่ง พ่อเอ๋ย คิดว่าเรื่องอ่าวน้ำนครกว้างสิสุขเย็น เพิ่นได้อยู่สุขสำบายก็ไคแหน่มาอยู่นำ เป็นหรือตายก็ซ่างพ่อ ลูกขอมอบวางเสีย หวังเป็นเมียนอนดอมมอบเวรแทน ลูกก็ อ้าย ใจของการก็เกี่ยว มันเป็นเกี่ยวคือเสือกขาว พ่อเอ๋ย ฮักบ่ทันพ่อเขา สิมาปาปล่อยน้อง ให้เป็นห่างคู่บ่มี นั่นแล้ว ผัวเมียเนาะ เนาะ แม่นสีดาอยู่พี้ก็บ่ทบไปนำผัว แม่นแล้ว คือเจ้าหัวกับดินคอยประเคนถวายนา ไปจังไดในป่า ลูกขอตามไปด้วยดอมองค์พระเจ้าพี่ เออ สีดาลูกของพ่อ คิดยากนำเพิ่นเด้เนาะ แม่นสิดับชีวิตลูกก็ยอมปอดเมียน คันตายพร้อมทำพี่ชาย น้องพ่อเอ๋ย สีดาลูกของ เสด็จพ่อ ถ้าขาดพี่รามไปแล้ว สีดาบ่อาจมีชีวิตอยู่ได้แม้แต่วินาทีเดียว มันลำบากอยู่นะ เออ ราชาชนกของพี่ หน้าพ่อบ่พอนี่ ดูแลสีดาบ่ได้นี่ลูก เสด็จพ่อ ลำบากนี่เนาะ สีดา เสด็จพ่อพะยะค่ะ ถ้าเป็นเช่นนั้นแล้วก็ขอให้พระองค์เนี่ยอย่าได้ทรงเป็นห่วงเสด็จพี่รามและเสด็จพี่สีดาแล้วนี่ เถอะ หม่อมฉันนั้นจะขอขันอาสา ออกติดตามเพื่อไปขอดูแล รักษาเองนะพะยะค่ะ ลูกของผม อย่าไปนำพี่เลยนี่น้อง ลักษมันมันลำบากอยู่ละ เสด็จพี่ ไปสีดาลักษมัน หมายความว่าสีดาลักษมันก็จะไปอยู่ป่ากับรามด้วยว่าแม่น ไปจัง ดี ดีกัน บ่ดี เดี๋ยวพวกเจ้าจะไปอยู่ป่า จะไปในเครื่องยศเครื่องทรงจังซี่บ่ได้นะลูก ไปแบบใดเนาะแม่ พวกเจ้าต้องไปในคราบดาบส และต้องไปมื้อนี้ แล้วก็เดี๋ยวนี้ ก่อนที่พ่อขี้ยาของเจ้าจะเปลี่ยนใจ เข้าใจบ่ฮะ โอ้ย จังซั่นนี่ เธอแต่ยังจังซั่นก็ลูกใจเกศ มันทะเลาะ เอาชุดดาบสมาให้รามสีดาลักษมันเดี๋ยวนี้ แล้วลูกของวางประเทศจะไปยังไง ไปบ่ได้เด้อ เจ้าซ่าเสียเหลือเกินนะ เธอแต่อย่าต้องฟังปัญญาว่าทุกสิ่งทุกอย่างก็บ่พอเป็นคนก่อขึ้นมา เสด็จพ่ออย่าตัดเช่นนั้นเลยพะยะค่ะ แม่ เสด็จพ่อเป็นลม นี่ชุดของราม แกกผ้าเหลืองแล้วบาดนี้ นี่ของสีดา ผมไปนำอยู่เด้อ ผม นี่ของลักษมัน ของผม นี่รามสีดาลักษมัน เบิดซ้ำ พวกเจ้าจะไปอยู่ป่าต้องจำคำสัญญาที่ให้ไว้กับแม่นะ ถ้าบ่ครบ 14 ปีห้ามกลับคืนมาพายพระมหานครแม่นเด็ดขาด เข้าใจบ่ฮะ พะยะค่ะ เสด็จแม่ ลูกรามของ โอ้ย เสด็จพ่อ หม่อมฉันทูลลาแล้วพะยะค่ะ องค์ราม หม่อมฉันทูลลาพะยะค่ะ โชคดี แม่ อันขอไว้บ่ได้ติเสด็จแม่ ขอหยังอีก 14 ปีมันโดนโพด ขอเป็น 4 มื้อได้บ่ บ่ได้ โอ้ นี่คุณเอง ดูแลสุขภาพร่างกายเถอะ โอวาทแก้วตา ไปเลย ของ ไป ปิตุรงค์ ผมบ่อยู่ดอก ทรงเดชฟากฟ้าดินไหว ผมกราบทูลลาแล้ว ควรหรือมีมารมาจองภัย จงใจริษยาลูกรัก มาแกล้งกำจัดให้พลัดพราก จากไอสวรรยาอาณาจักร มันนี้อาทันชะกันนัก ทรรักหยาบช้าสาธาร ลักษมันลูกของ ไปเบิดแล้ว เสด็จแม่ องค์รามไปอยู่ องค์รามไปอยู่ป่าแล้ว เสด็จพี่ มีเรื่องอิหยังเกิดขึ้นเพคะ แต่ว่าเสด็จพี่จะราชาภิเษกรามวันนี้จังใดกันล่ะเพคะเสด็จพี่ บ่ได้ภิเษกแล้ว เก่าสุริยา องค์รามถูกเนรเทศไปอยู่ในป่าเป็นเวลาตั้ง 14 ปี แม่นแล้ว ถูกเนรเทศไปอยู่ป่า ลูกของหม่อมฉันมีความผิดอันใดกันเพคะเสด็จพี่จึงถูกเนรเทศไปอยู่ป่าเพคะ ลูกน่ะบ่มีความผิดแม้แต่น้อย พี่นี่พี่เองที่ไปใส่สัญญากับนางไก่เกสีในคราวครั้งนั้น สัญญาหยังกันเพคะ พี่บ่นึกเลยว่ามันสิมาถึงวันนี้ แต่พอมาถึงวันนี้นางจะขอให้รามไปอยู่ป่าเป็นเวลา 14 ปี ก็เพื่อให้องค์พจน์ได้ขึ้นครองราชย์จังใด มันโดนโพด เพื่อพจน์จะขึ้นครองราชย์หรือเพคะ เป็นความจริง เสด็จพี่ ไก่เกสี เธอเองไม่ใช่เหรอ ที่จะเห็นดีเห็นชอบจะให้รามขึ้นครองราชย์ แม่นแล้ว ตกมามื้อนี้ เธอเป็นหยังเป็นไปเช่นนี้ล่ะไก่เกสี เสด็จพี่เพคะ เรื่องนี้มันเป็นการรักษาสัจจะระหว่างองค์มหาราชกับหม่อมฉัน เสด็จพี่บ่เกี่ยวนะเพคะ ไก่เกสี ถ้าหากว่าเป็นเช่นนั้น พรที่เธอขอ เปลี่ยนเป็นชีวิตของพี่ได้บ่ บ่ได้เพคะ บ่ได้เด้อแม่ น้องอยู่แต่เช่นนั้นได้จังใดเก่าสุริยา เสด็จพี่ ลูกคงจะทนทุกข์ทรมานอยู่ในป่า 14 ปีสิเพคะ ถ้าลูกบ่ทนทุกข์อยู่ในป่าเป็นเวลาตั้ง 14 ปี แล้วหัวอกผู้เป็นพ่อสิทนทุกข์ทรมานไปได้จักกี่วันกี่เดือน หม่อมฉันก็เช่นเดียวกันนะ เพราะเรื่องนี้เป็นคนไปก่อขึ้นมาเองนี่เก่าสุริยา บ่น่าเลยนะเพคะ ทศรถนั่งไห้ น้ำพระเนตรนองตกมื้อเตียวตีสวง แทบเวทนาลูก ไปอยู่ป่าเบิดอ้อยต่อยตั้งสาม เสียละระทมทวีกันกะสันแด่ดอมลูก จังแม่นเวหมู่อ้ายได้มาเข้าห่วมทา ไปก็บ่ให้ไปได้ซื้อให้บวชไปพร้อม กะมักมาพามางเสียงยาลากันพอตอมใจอาสา สิจากไปนอไรเลย อยู่ในป่าวันนั้นแต่ผู้ใดสิมาใส่บาตรเว้ย ใจกะนิ่งนำแก้วบุตตาลูกอ่อน ยามไปทนทุกข์ฮ้อนสิให้อำมา โห รามของแม่ ในป่าไม้สารพิษมีหลาย เหลี่ยมหลามไหล ปองยุงเหลืออี เสด็จพี่ ยุงลายแหงหลายซ้ำอยู่ในป่า นอนกลางดินกินกลางหญ้าชายคาที่ต้นหง บ่มีนอน องค์รามกลับมาเอามุ้งก่อน บัดหาลมลวงตอง บัดหาลมลวงตอง ฝนฟ้าเปลี่ยนฤดู แห้งหนาหนาวซ้ำ ไปตามเสด็จพระสุมันตัน ลูกบ่อยู่ป่าไม้ สิทนทุกข์ทรมาน โรคเยี่ยวหนูแห้งหลายในป่า สุดกันดารเอาเหลืออยู่ป่าดงพงดา องค์รามกลับมาเอาบุญก่อน ถนอมวรกาย จากแม่นเวรกรรมเท่าแนวใดน้อลูกโอ้ พอมาคิดอ่อนสอน เสียว่าใจสิขาดสิ้น เสด็จพี่ ได้ยินท่าว่าสิไหล ลูกพ่อเอ้ย ตัดปัญหาเสด็จเพคะ เรื่องมันถึงขนาดนี้แล้ว นี่สุมันตัน สุมันตัน พระเจ้าค่ะ ประชานาราชคงสิประจานว่าเรานี่หลงเมียน้อยจนลืมลูกในไส้ของตัว บ่มีผู้ใดว่าจังซั่นดอกมหาราช ซึ่งปล่อยให้ลูกไปทนทุกข์ทรมานอยู่ในป่าเป็นเวลาตั้ง 14 ปี เอามหาราชแล้ว นี่พระนางไก่เกศ เฮ้ย สนองวรกายในมหาราช ประทับเจ้าเพคะเสด็จพี่ นับตั้งแต่มื้อนี้เป็นต้นไป ฉันสิบ่ยอมรับเธอเป็นราณีของฉัน พระเจ้าสุมันตา พาพระองค์ไปป่าเสด็จพี่ ฉันสิบอกทุกคนในกรุงอโยธยานี้บ่ตั้งชื่อว่าไก่เกศ ผมก็สิบ่ตั้งชื่อลูก เธอจะต้องมีหมายตลอดชีวิตของเธอไก่เกศ สนองวรกายในมหาราช พระองค์เข้าประทับของแม่ เธอจะต้องมีหมายตลอดชีวิตของเธอไก่เกศ ปองผาขี้ เข้าประทับเถอะเพคะ เอาเสด็จพ่อ เธอลูกเราของ แล้ว โอ๊ย ปองผาขี้หามเลย ดี ดีคือกัน ซื่อไก่เกศสีจะมีคนเดียวในโลกนี้ สมหัวใจฉันแล้ว บ่มีแนวสิขวางกีด จิตใจฉันซื่นสู่ พอปานใดตอนค่ำ เลยบ่คิดฮอดซ้ำ ความฮักที่เคยมี ความหวังดีในใจฉัน ต่อรามบ่มีแล้ว แนวจิตใจฉันเดี๋ยวนี้ คืออัคคีฮ้อนแฮง คิดจากเสียงอยากขึ้นให้เกินกำกว่าเขา แม่นว่าไผสิเว้า ฉันก็บ่หัวซา มันทราจงรักภักดีก็พอแล้ว รามสีดาและลักษมัน จำเป็นออกจากเมืองอโยธยาเพื่อรักษาสัจจะให้กับพระราชบิดา คือองค์ราชาทศรถ บัดนี้นำท่านพบกับเผ่าวิสาขา ซึ่งมีทักคุหาเป็นหัวหน้าเผ่า เมื่อครั้งก่อนนั้นเคยเป็นพระสหายของ องค์รามเมื่อครั้งเรียนอยู่ที่สำนักของครุเทพ บัดนี้จักกล่าวกำหัวหน้าเผ่ามูเซอ ข้านี่คือคุหะผู้ครอบครองแถวนี้ มีเมียซ้อนอลันนางเป็นซื่อ ลูกและเต้าของข้าก็บ่มี โขงเขตนี้เป็นที่หวงแหน บ่เคยมีไผหาญผ่านกายมาได้ บริวารล้อมรักษาการแลลำ ไผมันมาล่วงล้ำ คั่นพ้อแม่นบ่ยัง ข้าพเจ้าเองมีนามและชื่อว่าคุหะ เป็นผู้ครอบครองอาณาเขตแห่งนี้ และข้าพเจ้าเองยังมีเมียที่สวยสดงดงาม ชื่ออรัญญประเทศ อรัญญประเทศเมียรักของพี่ สวัสดีท่านพี่คุหะ สุดที่รักของข้า เป็นไงจ้าท่านพี่ มื้อนี้ก็มายืนจ้อนทอดอยู่นี่ตะดึกตะเดินน่ะท่านพี่ อ้าว อรัญญประเทศ พี่ก็สบายอกสบายใจกันได้แล้วเนาะ สบายอกสบายใจหยังท่านพี่ เพราะว่าอาณาเขตของเรานี่บ่เคยมีผู้ใดบุกรุกเข้ามาได้ แต่ว่ามื้อนี้พี่ได้ใส่ลูกเผ่าเฮาออกตรวจตราลาดตระเวน ยังบ่ให้มันมารายงานเลย เป็นจังได๋กันเนี่ย ท่านพี่ เออ เป็นจังได๋กันเฮ้ย ข้าแต่ท่านหัวหน้าเผ่า ที่ท่านสั่งให้ข้าไปตรวจตราบริเวณพื้นที่ของเขานั้น ข้าได้เห็นคนแปลกหน้า คนแปลกหน้า แม่นแล้ว ลักษณะการแต่งตัวนั้นคล้ายดาบส แต่ท่าทางเหมือนนักรบ เหมือนนักรบ เฮ้ย บ่ได้ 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 มันเป็นกันวะ บ่อาจบุกรุกเข้ามาอาณาเขตของเราได้ เฮ้ย มึงไปตีกลองร้องเป่า บอกลูกเผ่าออกมา จัดการออกรบเร็ว ได้เลย ท่านพี่ใจเย็นๆ สบายดีลูกเผ่าข้าทุกคน ลูกเผ่าข้า ตอนนี้มีคนแปลกหน้า ฮะ หน้าแปลก โอ้แม่น คนแปลกหน้า แปลกหน้า มันได้บุกรุกเข้ามาในเขตของเรา เฮ้ย มึงสองคนไปจัดการเชิญตัวมาหาข้าดู มันเป็นไผกันวะ ไปเร็วๆ นิราศร้างห่างวังอโยธยา โอ้ ลักษมันสีดาเป็นเพื่อนเหงา ถืกจับ โอ้อนาถวาสนาชะตาเรา จากเวียงวังมาเข้าในดงดอน ถืกจับ นี่ท่านหัวหน้า คนที่มานอนในอาณาเขตของพวกนั้น ข้าได้พามาแล้วท่าน นี่ท่าน ไปเบิ่งดูท่าน ไปเข้าเบิ่งหน้ามันด้วย มันเป็นไผกันวะ ระวังเด้อ คนป่า ลักษมัน อันตรายเด้อ คับคล้ายคับคา โอ้ ฮะ เอ้า ศรีราม ศรีราม โอ้ย ฮู้จักกันตัวบ่ได้เนาะ โอ้ กอดกัน เพื่อนรักนี่เอง โอ้ ขอมีความสุขความเจริญนะเพื่อน เอาไว้ ขอมีความสุข เอา พอ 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 โอ้ พอแล้ว พอแล้วเพื่อน อ่อนซ้อนหลาย โอ้ ศรีราม ลักษมัน เออ นี่สหายของพี่เองนี่ โอ้ เนาะ น้องลักษมัน โอ้ กอดกัน โอ้ หมอนี่มากอดเนาะ ลักษมัน นี่คุหะ เรายังมีราณีเขาติดตามมาด้วย นี่คือราณีสีดาของเฮาจะได้กัน ราณี โอ้ พระแม่สีดา จักมาจัก โอ้ย ที่ว่ามันสิกอดอีกที่สะดอก โอ้ ตกใจเบิดเว้ย เพื่อนรัก ศรีราม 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 แล้วก็นึกบ่ฝันเลยว่าจะมาพบเพื่อนอยู่ในป่าในเขาแห่งนี้ เราคิดเห็นสมัยตั้งแต่ที่พวกเราเคยเรียนวิชากับองค์คุรุเทพด้วยกัน คุหะ แล้วยังมีหลวงตาพราหมณ์สามเณรน้อยติดตามมาด้วย หลวงตา แม่นละ เออ โอ้ ผู้ใดเนาะข้าน้อย โอ้ นี่คือสหายเองหลวงตา โอ้ สหาย สหายข้าพเจ้าวันเถอะ โอ้ โชคดีเนาะ โอ้ ผมติ โอ้โห โอ้ โทษ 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 โอ้ เจริญเด้อ โอ้ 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 โยโย่ยิงๆ เด้อ โอ้ ปัจจัย โอ้ สหาย แม่น โอ้ แม่นแล้ว สหาย แม่หยังน้อย สหายฮู้จักบ่ ฮู้จักครับหลวงตา แม่หยัง พ่อลุงครับ โอ้ย พ่อลุงจังใด สหายแม่ห้วยหา ฟังเด้อ สหายนี่คือเสี่ยว เด้อ จำเอาเด้อหล่าเด้อ นั่นเสี่ยว ผู้ชายนั่นเสี่ยว แม่ญิงเป็นเสี่ยวบ่ได้เด้ ผู้ชายเสี่ยว แม่ญิงเสียว โอ้ย จังแม่น เสียวบ่ล่ะท่านพี่ คนป่า โอ้ ชื่อว่าจังใดก่อ เราชื่อคุหะ คุหะ โอ้ คุหะ โอ้ คุหะ โอ้ ชื่อแม่เมียเด้ ชื่อว่าจังใด เมียของเรา อรัญญประเทศ อรัญญประเทศ แม่นแล้ว โอ้ ชื่ออยู่ไกลโพด ติดเขมรพุ้นแหม ปาด คือบ่เปลี่ยนชื่อใหม่แน่ ชื่อจังใด ขอนแก่นไปจังซั่น มันจังอยู่ใกล้ตัว โอ้ย คนป่า โอ้ย งามฮ้ายงามขาด โอ้ย สะใครบ่บวชมาซะ โอ้ เสียดายเด้เนาะ โอ้ ขอนิมนต์องค์มุนี ขอนิมนต์ นี่ เพื่อนรัก ลูกพ่อข้า เราดีใจเหลือเกิน ลูกพ่อข้า นี่ ศรีรามสหายเรา ทำความเคารพเร็ว โอ้ ไปมีความสุขความเจริญเถอะ เออ ไปมีความเจริญเถอะ ชาวป่าชาวเขา เร็วก็ไปหาน้ำมาต้อนรับองค์มุนีเร็ว น้ำ น้ำ ฮะ น้ำมาแล้ว น้ำมาแล้ว เฮ้ย เฮ้ย เดี๋ยว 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 ห้วย พระเด้ พระ บ่แม่นงัว บ่แม่นควายเด้ ห้วย สิมาใส่กว่าครูมาให้กินวันนี้แหม บ่มีโจก บ่มีขัน บ่มีแก้วตักมาหรือ บ่มีน้ำอัดลมติ หือ นี่น้ำอัดลมมีบ่ แม่นหยังนี่ น้ำอัดลมตินี่ แม่น แม่มึงน้ำอัดลมอีหลีเป่าใส่ มันบ่แม่นน้ำอัดลมแนวนี้ เป๊ปซี่ สไปรท์ โค้ก แฟนตานั่นแหม ห่วย มีเซเว่นอีเลฟเว่นบ่ ในป่า ในป่า นี่เพื่อนรัก แค่นี้เราก็ปลื้มใจสำหรับการต้อนรับของเพื่อนแล้วนี่ คูหะสหาย ยังมีดีกว่านี้ศรีราม ฮะ ยังมีดีกว่านี้ แม่นแล้ว อันไหนกัน เรายังมีระบำคนป่าต้อนรับศรีรามยามสมเกียรติเลย ยังมีระบำอีกด้วยเหรอ แม่นแล้วศรีราม โอ้ คูหะสหายรักข้า สีดา ลักษมัน มุนี เขาจะได้ดูรำคนป่าอีกด้วย เอาเลย เลย โอ้ย อย่า เอาแล้ว เอาแล้ว เอา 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 ผิดศีล ผิดศีล มันผิดศีล อาบัติ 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 มันผิดศีลนี่แหละ หลวงตาห้ามไว้ อาบัติ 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 มันผิดอาบัติ อาบัติ ห้ามไว้ ห้ามไว้ หลวงตาหยุด หลวงตา โอ้ย มันหลง มันหลง บวชใหม่ บวชใหม่ หลง หลง บวชใหม่ ลืมข้าว โอ้ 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 เป็นจังได๋กันศรีราม เป็นจังได๋กันศรีราม วิเศษจริงๆเลยเพื่อน วิเศษมากที่สุดเลยนี่ ขอให้มีความสุขความเจริญเถอะ เออ ชาวป่า ขอให้มีความเจริญเถอะ เออ ขอให้มีความสุขเถอะ เออ เออ นี่คูหะเพื่อนรัก เอาละ เอาละ เหม็นขี้ตะแล่ ปะทะโคโลน คนป่าปะทะโคโลน เหม็น เหม็น เราดีใจกับการต้อนรับของเพื่อนในครั้งนี้ แต่เห็นทีเราจะอยู่กับเพื่อนนานบ่ได้ซะแล้ว เรามีความจำเป็นต้องการไปยังเขาชิตกูฏว่านั้นเถอะ ศรีรามต้องการไปเขาชิตกูฏ ถูกต้อง โอ้ ไปบ่ได้นะเพคะ องค์รามไปบ่ได้นะเพคะ เป็นหยังกัน อรัญญประเทศ การที่องค์รามจะเสด็จไปเขาชิตกูฏนั่นมันไกลนะเพคะ มันต้องได้ข้ามแม่น้ำยมนาไปนะเพคะ องค์ราม แม่นนะศรีราม ลักษมัน หลวงตาพ่อต้องได้ข้ามแม่น้ำยมนาถึงจะไปยังเขาชิตกูฏได้ว่านั้นเถอะ เออ ข้ามแม่น้ำยมนา แม่นละ ว้าย มีปิงบ่น้อ น้อบาดนี้ มาย่านแท้น้อ ศรีรามสหายเราต้องการไปเขาชิตกูฏ เราและลูกเผ่าสิออกของสีส่งศรีรามข้ามแม่น้ำยมนาเลย ขอบใจเพื่อนรัก ถ้าเป็นเช่นนั้นรีบพาพวกเขาเดินทางกันไป เดินทางเลยศรีราม ไปเลย ลูกของข้าออกส่งศรีรามเร็ว เดินทางเถอะสีดา ลักษมัน หลายเดือนมาแต่บ้าน นครทองที่เคยอยู่ แม่นรถสูงก็บ่ท้อได้มาพ้อดอกหมู่คน พ้นจากเขาใหญ่น้อยก็หม่นป่าคันภูดอน นอนตามภูตามผา ค่ำมาบ่มีมุง จักแม่นยุงหรือหิน นอนดิ้นอยู่กลางป่า ลักษมันอาสาดูเวรยามให้อ้าย กับทั้งเอื้อยพระพี่นาง ปัดกวาดพร้อมจัดที่อาศัย เมื่อยปานใดก็อดทน บ่บ่นเลยทางเท้า แม่นสิหนาวหรือร้อนก็อดทนบ่เคยว่า ลักษมันตั้งท่าขันอาสาหนอรับใช้ องค์รามอ้ายอยู่สู่ยาม เด้อพี่เด้อ ไปกันเถอะ ชะนี อยู่ยอดยาง ทั้งบ่วงข้าง บางกระแต ลำบากแต่ในกลางป่า เป็นสักกุณา อยู่กับแม่ ทั้งเสือสิงห์ คอยดูแล สัตว์น้อยใหญ่ ได้เพลิดเพลิน เดินเลี้ยวล้อลัดลำธาร เข้าสถานในทารา โขงช้างอยู่ริมทา ลงทาราเพลินจิตใจ ชมนกหนูและปูปลา ว่ายน้ำมา น้ำใสใส ได้ชมแล้วก็ชื่นใจ ตัวน้อยใหญ่ว่ายแหวกมา ออนซอนตอนนี้นา ออนซอนตอนนี้นา ดันด้นมาจากเมืองไกล ชมเขาลำเนาไพร ชมเขาลำเนาไพร แสนสุขใจไม่อาทร อาวรณ์ใจห่วงหา อาวรณ์ใจห่วงหา พระมารดาคงโสภี บัดนี้ข้าววอน บัดนี้ข้าววอน หยุดไว้ก่อนตอนนี้นา ออนซอนตอนนี้นา ออนซอนตอนนี้นา ดันด้นมาจากเมืองไกล ชมเขาลำเนาไพร ชมเขาลำเนาไพร แสนสุขใจไม่อาทร อาวรณ์ใจห่วงหา อาวรณ์ใจห่วงหา พระมารดาคงโสภี บัดนี้ข้าววอน บัดนี้ข้าววอน หยุดไว้ก่อนตอนนี้ ผู้ฟังเอ๋ย ยุพราชท้าวองค์เอกศรีรามพร้อมสีดาและลักษมันตัดสินใจห่างไกลนครกวง เพื่อรักษาสัญญาให้เหนือหัวเสด็จพ่อ บ่ให้มีด่างพร้อย ซาวเมืองเศร้าประเสริฐบาน กว่าสิได้ผ่านพ้น 14 ปีปลาย ราชาทศรถหมดความหมายและป่วยตายสูญสิ้น บัดนี้หันมาเว้าทางพระพลและสัตรุด ที่ไปเยี่ยมอาการประชวรของเสด็จตาที่นครเจตยา เกิดนอนฝันนิมิตร้ายอยากคืนบ้านย่านนคร มัคคุราชหนุ่มน้อย แนวนอก่อกษัตริย์ ไขรหัสตามคอง นอพุทโธเพิ่นสอนไว้ จารณัยถึงกำนำคองพุทธบาท อำนาจบุญเก่ากุมความกังนอพุทธัง มื้อนี้เนาอยู่ยังเมืองใหญ่เจตยา มานำสารพระองค์ตาได้ส่งไปถึงพุ้น อำนาจคุณพ้นใส่ตามไปจึงรีบด่วน เสด็จตาเพิ่นประชวร อาการหนักหน่วงหายหลายมื้อได้ล่วงมา มื้อนี้คิดคะนึงฮอดบ้านนครใหญ่อโยธยา มาสร้างทรงสุบินฝันแปลกบุญเอาหาย ฝันว่าชายเสงกา องค์รามพระเจ้าพี่ เดินคีรีลวงเขา เขากว้างป่าไพร ฝันเห็นพระบาทไทย พระองค์พ่อบ่มีหัว เห็นแต่ตัวพอลางๆ เคิ่งกลางสลายเลือน เวียนคือลมหมุนข้าง อยู่เทิงกลางอากาศ วิปลาสมากล้น พระองค์เจ้าอยู่จั่งใดมา เอ๋ รู้สึกว่ามื้อคืนนี้พลดนี่ฝันแปลกประหลาดเหลือเกินนี่ บ่รู้ว่าทางเมืองนครอโยธยาสิเกิดอิหยังขึ้นกันนี่ เอ๋ นี่ล่ะสัตรุด ตรีรบุตรออกมาหาพี่ก่อนนี่ล่ะเร็ว พลดนี่กลุ้มใจเหลือเกินนี่ อ้าว ถวายบังคมพะยะค่ะเสด็จพี่ เอ๋ สีหน้าเสด็จพี่พลดนี่บ่ซื่นบ่บานเลยนี่พะยะค่ะ แม่นแล้วนี่น้อง คือว่าเมื่อคืนนี่พี่นี่ฝันเห็นเสด็จพ่อของเรานี่บ่มีหัวมาลอยอยู่กลางอากาศใกล้ๆ พี่นี่ พี่นี่รู้สึกบ่สบายใจเลยนี่น้อง นี่เสด็จพี่พะยะค่ะ มันเป็นเพียงแค่ความฝัน น้องว่ามันอาจจะไม่ได้ลอยก็ได้นะพะยะค่ะเสด็จพี่ พี่ก็ขอให้เป็นเช่นนั้นเถอะนี่น้อง แต่พี่นี่ก็ยังบ่หายกังวลใจอยู่ดีนี่ พี่ว่าพวกเราทั้งหมดนี่ มารีบไปลาเสด็จตาแล้วกลับนครอโยธยาของพวกเราเถอะนี่ป่ะ ยามมีเฒ่าหนุ่มน้อย บ่ซอยซื่นในหัวใจ ในฤทัยบ่เป็นสุข เป็นทุกข์ใจย้อนฝันร้าย แนวว่าไกลเมืองบ้าน ไกลผู้บ้านเสด็จพ่อ น้องพี่เอ๋ย กับทุ่งชลเนตรแก้ว นานแล้วแต่ห่างมา สัตรุดน้องหล่า พี่เป็นห่วงนครศรีหลายเด้ ฝันบ่ดีเป็นลาง มาด่วนทางดอกคืนบ้านนา เห็นเธอกางเกงยีนจนว่าเห็นสองซีนปลิ้นออกมาเป็นทอง ส่วนบนก็สวดจูนคูณ ส่วนล่างก็บ่นูน มันน่าสูนแท้เด้น้อง กางเกงปิดจนเป็นคอง ได้แต่ยืนแต่แลมองภาพน้องบาดใจ สิขอหยังเด้น้องหล่า บอกอ้ายเถิดนะ สิซื้อมาให้ใหม่ ใส่แล้วหายก็วัดขนาด ซื้อจักกี่บาท สิซื้อให้ซ้ำไว้ ไม่ว่าจะดูมุมไหน แค่นึกเอาที่ใจก็รู้ได้ตลอดตัว ขาดเป็นห่วง เป็นห่วงใจปวง ยามเห็นจนอยากตายเป็นยีน ในศูนย์คิงน้อง อยากได้เด้ อยากได้นอนในห้อง โอ้ย ในห้องเป็นแฟนรวมก่อน อยากสูนเนื้ออ่อนตอน ลมไหลดื่มกินยีน กอดแล้ว กอดแล้วก็งามดังจันทรา งามจนฝันในตา มักสาวใส่ยีนเด้ ผู้ฟังเอ๋ย กล่าวถึงพระนางไก่เกสีดีใจล้นว่านญาติตนและทุกอย่าง อันขวากหนามทุกขวางทางนางกำจัดเรียบร้อย ราชาเจ้ากับปุยตาย ไก่เกสีได้แต่แนมทางเท้าโปรดเอ้ยลูกชายแม่ แสนภูมิใจแท้ๆ ไปในเท้าสิตาวมา พระนางไก่เกสีกำลังหลงระเริงอยู่ในอำนาจจนลืมหูลืมตาบ่ขึ้น กล่าวถึงไก่เกสีแก้ว เมียพระองค์ผู้ทรงอาจ หลงอำนาจโลภเลี้ยว ใจเจ้าบ่ยินตอง ลืมฮอดพี่ฮอดน้อง บ่ต้องไต่หาผล ใจกระวนกระวายเผา ผูกพันสั่นไหว มีแต่มัวเมายุ่งมุ่งมัวกว่ากิเลส บ่สังเกตที่ทวนดีหายแต่อย่างใด ผัวตายไปก็บ่ฮ้อน เมาตั้งแต่สมบัติ มายืนคอยยืนลาด พอแต่ทางหาข้าว คิดถึงข้าวไปทางหน้า ลูกกลับมาสิสับซ้อ บังสิย่อยกให้ บ่าเท้าขึ้นนางเมือง แม่นเสียงคนสิเว้า สาบแซงจะหมดเมือง ไก่เกสีบ่ฟังเสียง ซ้ำคนสิมาเว้า มีแต่มัวเมาสู่ สมใจสิยิ่งใหญ่ ลูกสิได้สืบสร้าง เป็นเจ้านางแทน ไผสิเคียดสิแค้น บ่ได้เบิ่งพอตา สมสัจจะที่รอคอย พ่อแม่เอ้ย สมใจแล้ว ปานใดน้อ ลูกพดของแม่จะกลับมาสักทีหนึ่ง ถ้าลูกพดกลับมาได้ยินข่าวว่าแม่เนี่ย จะราชาภิเษกให้พดเป็นราชา พดคงจะดีใจและคงจะมีความสุข พดลูกแม่ กลับขึ้นมารับพรจากแม่เถอะลูก แม่คนนี้ล่ะ จะเนรมิตให้เจ้าได้เป็นใหญ่เป็นโตแห่งอโยธยา เสด็จแม่ อ้าว ลูกพดถวายบังคมเถิดพะยะค่ะ กลับมาเลยเหรอลูก พะยะค่ะเสด็จแม่ เป็นจังไดลูก เสด็จตาทรงประชวรหายดีหรือยัง อ๋อ เรื่องพาการป่วยของเสด็จตานี่ เสด็จแม่บ่ต้องวิตกกังวลเลยนี่พะยะค่ะ โอ้ แม่ดีใจเหลือเกินลูก แต่ว่า เอ๊ะ เสด็จแม่ องค์มหาราชาทรงประทับอยู่ไสกันนี่พะยะค่ะ พด ฟังแม่ให้ดีนะลูก เพราะว่าผู้ใดถือกำเนิดในโลกนี้ บ่วันใดวันหนึ่งจะต้องจากโลกนี้ไป สำหรับคนที่มีจิตใจประกอบด้วยธรรม เมื่อสิ้นชาติไปแล้วเขาจะได้ไปพรหมสวรรค์ชั้นสูงสุดจังไดล่ะลูก นี่มันหมายความว่าจังไดกันนี่พะยะค่ะเสด็จแม่ พด เจ้ามาสายเกินไปซะแล้ว เสด็จพ่อของเจ้าสิ้นพระชนม์ไปบ่กี่วันนี้ เสด็จพ่อของเราสิ้นพระชนม์แล้วพะยะค่ะเสด็จแม่ เป็นความจริงล่ะลูก โธ่เสด็จพ่อ เหตุใดกันเสด็จพ่อถึงด่วนจากลูกพดไปแล้วถึงขนาดนี้นี่เสด็จแม่ พด การเป็นการตายบ่มีผู้ใดห้ามกันได้ดอกลูก ตัดอกตัดใจเสียเถอะพด พ่อเฒ่าทราบเรื่อง องค์ พระราชบิดา ว่าพ่อมรณาตาย มอดชีวังมอเมียน ท้าวก็เฮหนไห้เสียใจได้แค้นอัง น้ำตาพังหลั่งย้อยแทบพอมอยท้าวตามพ่อ ตัดใจซะบ้างเถอะลูก ความฮักหลายท่อฟ้า เกินกว่าผู้ผา ยามพ่อวายชีวา ลูกบ่เห็นใจซ้ำ เวรหรือกรรมมาจำห่าง หมดหนทางสิเที่ยวไต ลูกสิไปเพิ่งไผ ว่าใจเมืองได้ขาดสิ้น ทวินโอ อังอุลาเวนเวน พ่อเอ๋ย เสด็จแม่ หม่อมฉันนี่โชคบ่ดีเลยนี่ ที่บ่มีโอกาสเห็นลมหายใจครั้งสุดท้ายของเสด็จพ่อนี่ เสด็จแม่พะยะค่ะ ก่อนเสด็จพ่อจะสิ้นพระชนม์นี่ เสด็จพ่อคงเรียกหาตั้งแต่ลูกพรตคนเดียวเท่านั้นแม่นบ่พะยะค่ะ เสด็จแม่ บ่เป็นเช่นนั้นเลยพรต ก่อนพระองค์จะสิ้นพระชนม์ พระองค์ทรงเรียกหาแต่รามคนเดียวเท่านั้น เป็นหยังกันเสด็จพ่อถึงเรียกหาตั้งแต่ราม นี่หมายความว่าเสด็จแม่ต้องประทับอยู่ใกล้ๆเสด็จพ่อแม่นบ่พะยะค่ะ และเสด็จพ่อของพรตก็คงจะสิ้นพระชนม์อยู่ในห้องของเสด็จแม่แม่นบ่นี่ พระองค์สิ้นพระชนม์อยู่ห้องราณีเก่าสุริยา เมื่อพระองค์สิ้นพระชนม์อยู่ในห้องของเสด็จแม่เก่าสุริยา แล้วตอนนั้นเสด็จพี่ราม เสด็จพี่สีดา และน้องลักษมันไปอยู่ไสกันนี่เสด็จแม่ รามไปอยู่ป่า ก่อนพระองค์จะสิ้นพระชนม์ พระองค์ทรงเนรเทศให้รามไปอยู่ป่าเป็นเวลา 14 ปี ไปอยู่ป่าเหรอ เป็นไปบ่ได้แน่นอนนี่พะยะค่ะเสด็จแม่ เสด็จพี่รามเป็นผู้ดีมีความซื่อสัตย์ แล้วเหตุใดถึงถูกเนรเทศไปอยู่ป่ากันนี่ มันบ่แม่นความผิดของไผนะพรต พระองค์ยอมสละพระชนม์เพื่อรักษาคำสัตย์ ตามที่คนยึดมั่นในคำสัตย์และปฏิบัติธรรมจังไดล่ะ คำสัตย์เหรอ คำสัตย์ไปไหนกัน แล้วพระองค์ทรงให้คำสัตย์กับผู้ใดไว้นี่ กับแม่จังไดล่ะ ให้ไว้กับเสด็จแม่ แล้วพระองค์ให้ไว้กับเสด็จแม่ว่าจังไดกันนี่พะยะค่ะ พระองค์เคยประทานพรแก่แม่สองข้อ บอกว่าแม่ต้องการหยังจะให้ตามต้องการ เมื่อลูกเดินทางไปเกตยานครเมืองของเสด็จตา พระนางเก่าสุริยามเหสีองค์ใหญ่ ทรงยุยงส่งเสริมให้เสด็จพ่อแต่งตั้งให้รามเป็นราชา แม่บ่ต้องการให้เป็นเช่นนั้น ตราบใดที่แม่ยังมีชีวิตอยู่ แม่จะบ่ให้ผู้ใดเอาราชสมบัติไปจากลูกแม่เป็นเด็ดขาด เข้าใจบ่พรต ทำแบบนี้ได้จังไดกันนี่พะยะค่ะเสด็จแม่ อ้าว ก็เพื่อจะให้พรตของแม่ได้เป็นใหญ่เป็นโตจังไดล่ะลูก ลูกบ่เห็นต้องการแม่แต่น้อยเดียวเลยนี่ นี่พรต นี่บ่แม่นเวลาที่ลูกมาโศกเศร้าเสียใจ พรตยังมีหน้าที่จะต้องไปถวายพระเพลิงพระบรมศพของเสด็จพ่อ และยังมีภาระจะต้องปกครองบ้านเมือง บ่แม่นเวลาที่ลูกจะมาสูญเสียน้ำตา เข้าใจบ่พรต เสด็จแม่ตรัสถูกต้องแล้วนี่พะยะค่ะ ขณะนี้บ่แม่นเวลาที่พรตจะมาสูญเสียน้ำตาอีกต่อไปนี่ พรตรู้สึกว่ามันจะต้องมีการโกงขึ้นในพระราชวังนี่แน่นอนนี่ มันจะต้องมีคนชั่วบางคนละลายยาพิษอันเต็มไปด้วยความสุขของพวกเรานี่ พรตจะสืบหาการโกงครั้งนี้ได้นี่พะยะค่ะเสด็จแม่ ถ้าพรตรู้ว่ามันผู้นั้นมาการเนรเทศเสด็จพี่รามกูอยู่ในป่าแล้วก็ หม่อมฉันจะเอาไว้ชีวิตมาได้ไม่แต่คนเดียวนี่พะยะค่ะ ถึงขั้นประหารชีวิตทีเดียวเลยลูก แม่นแล้วพะยะค่ะเสด็จแม่ บ่ว่ามันผู้นั้นจะเป็นไผก็ตามนี่ ถ้าเช่นนั้น แม่จะต้องรับโทษจากลูกละสิ หมายความว่าเสด็จแม่เองเหรอพะยะค่ะ ใช่ แม่เอง โธ่เสด็จแม่ ตอนนี้ท่านได้ทำให้เราเป็นคนที่น่ารังเกียจที่สุดในราชวงศ์ รังเกียจอีหยังลูก พรตของแม่ควรจะดีใจและภูมิใจสิ่งที่แม่ทำนะพรต ความผิดหวังเทื่อนี้ มันแสนที่ทวีนัก ฮู้ประจักษ์เห็นคักแก่ใจละคราวนี้ พรตจะได้ขึ้นครองราชย์ควรจะดีใจนะลูก ไก่เกสีเป็นคนร้าย บ่สมควรเอิ้นว่าแม่ พรตกล้าตรัสแบบนี้กับแม่แล้วลูกฮะ จิตใจเลวชั่วช้า แม่เป็นบ้าบ่หินตองเด้น้อ รสนี่เป็นผู้น้องของพี่รามสี เป็นผู้มีศีลธรรมบ่ชั่วซามคือเจ้า พรสก้าวร้าวแม่เกินไปแล้วนะลูก สังโง่เขลาปัญญาตื้น บ่ตึกตองคิดอ่าน ไก่เกสีหน้าด้าน บ่อายบ้านเพิ่นเสียนเด้โน เห็นคนอื่นดีกว่าตัวเองอย่างนั้นเหรอลูก ฮะ ลักวงขาสะบัน มันแสนขี้โอสู บ่คิดดูอนาคต พรสบ่พอใจแล้ว แนวว่าองค์รามอ้าย สมควรขึ้นครองราชย์ นางสร้างอุบาทว์หาง ตำลายหมาง มุนนครเด้โน นา นี่ปะนาง ท่านนี่ช่างมาหลายแก่ใจแม่แต่น้อยเดียวเลยนี่ เสด็จพี่รามคนนั้น รักและเคารพท่านยิ่งกว่าแม่ท่านสิ และเสด็จแม่เก่าสุริยาคนนั้น ท่านก็รักกันยิ่งกว่าน้องสาวท่านสิ พรส นี่ตอนที่ท่านสั่งให้เสด็จพี่รามกูอยู่ในป่านี่ จิตใจของเสด็จแม่เก่าสุริยาสิบ่แตกสลายเป็นเสี่ยงๆ เหรอ เป็นหยังหนอนถึงบ่เจาะปากท่าน แล้วเป็นหยังลิ้นของเราถึงบ่เจาะปากเสือนี่ หยุดเลยนะพรส ลูกเป็นหยังจะมีจิตใจที่ว่างเบาถึงขนาดนี้ฮะ จนบ่ฮู้ว่าอีหยังเป็นอีหยังสำหรับตัวเอง คิดจะโยนโชคของตัวเองให้คนอื่นไปอย่างนั้นนะลูก โชคแล้วพะนาง โชคของเรามันหมดสิ้นแล้วนี่ หมดสิ้นตั้งแต่เสด็จพี่รามกูอยู่ในป่าแล้วนี่ เสด็จพี่รามนั่นนะ แม้แต่สิงสารสัตว์ก็ยังรักและเคารพท่านนี่ นี่ท่านเป็นมนุษย์ชัดๆ จิตใจของท่านมันเลวยิ่งกว่าสัตว์ พรสบ่เข้าใจแม่เลยนะลูก ที่แม่ทำทุกสิ่งทุกอย่าง มันได้ต้องตัวเรา ที่แม่ทำทุกสิ่งทุกอย่างลงไป ก็เพื่อพรส แม่รักพรสคนเดียวนะลูก แม่ทำเพื่อพรส พรสเข้าใจไหม พรสของแม่ พรส เสด็จพี่พระเจ้าค่ะ หม่อมฉันได้จับนางกาลากินีคนนี้มาให้เสด็จพี่ลงโทษเลยพระเจ้าค่ะ เสด็จพี่ แม่นแล้วพะยะค่ะ พระนางคนนี้แล้วพะยะค่ะ ที่ทำให้เสด็จพ่อของเราสิ้นพระชนม์ลง เสด็จพี่รามถูกเนรเทศไปอยู่ป่าเป็นเวลา 14 ปี มันก็เป็นเพราะพระนางคนนี้ น้องคิดว่าพระนางคนนี้นี่ บ่สมควรเลย ที่สิมีชีวิตอยู่บนพื้นแผ่นดินนี้อีกต่อไป องค์พจน์เพคะ องค์พจน์ หม่อมฉันรักองค์พจน์นะเพคะ หม่อมฉันอยากจะให้องค์พจน์ได้เป็นใหญ่เป็นโต หม่อมฉันรักองค์พจน์ หม่อมฉันอยากให้องค์พจน์ได้เป็นใหญ่จริงๆ นะเพคะ หม่อมฉันเลี้ยงองค์พจน์มา หม่อมฉันก็ย่อมอยากให้องค์พจน์ได้เป็นใหญ่แม่นบ่เพคะ องค์พจน์ได้ยินบ่เพคะ ได้ยินบ่เพคะ องค์พจน์ องค์พจน์ พจน์ มาลาลี มาลาลี ซอยข้อยด้วยนะเพคะ ซอยข้อยด้วยนะเพคะ ข้อยบ่ได้ผิดนะเพคะ ข้อยหวังดีต่อองค์พจน์จริงๆ นะเพคะ ข้อยหวังดี ข้อยหวังดีจริงๆ นะเพคะ นางมันทรา เป็นเพราะแกคนเดียว ที่ทำให้จิตใจอันขาวสะอาดของเราก็ต้องมัวหมองก็เพราะแก องค์มหาราชต้องสิ้นสวรรคตก็เพราะแก แกสมควรตาย ตาย หยุดดีกว่า พอกันทีนี่ เพราะความโลภเท่านั้นที่ทำให้พวกท่านตาบอด พวกท่านสองคนนี่แยกบ่ออกเลยนี่ ระหว่างความดีกับความชั่วนี่ นี่สัตรุดพะยะค่ะ นี่ก็อยากทำลายผู้หญิงสองคนนี่มันหน่อยไปก่อนน้องเลยนี่ แต่ว่านากษัตริย์แห่งราชวงศ์ทำเรื่องแบบนี้บ่ได้นี่น้อง มีเพียงเสด็จพี่รามคนเดียวเท่านั้นที่จะเป็นคนตัดสินเรื่องนี้ได้นี่ สิ่งเดียวที่พี่ทำได้ในตอนนี้ก็คือ จับนางค่อมมันทราคนนี้เนรเทศออกจากพระราชวังของเราไป ไปหัวไป ไปหัวไปไกลๆ เลยดีกว่า ลากคอมานางคนนี้จากพระราชวังของเราไปนี่ มาพะนาง เฮ้ย พรส พรสของแม่ แม่ผิดไปแล้วนะพรส พรสควรจะอภัยให้แม่บ้างนะลูก อภัยงั้นเหรอพะนาง ที่ท่านทำในสิ่งที่เลวๆ ท่านยังบ่ละอายแก่ใจแม่สักหน่อยเดียวได้ แม่ทำเพื่อลูกนะพรส และท่านก็จำไว้ดีนะ นับตั้งแต่วินาทีนี้เป็นต้นไปแล้วก็ ขอให้ความสัมพันธ์ระหว่างการเป็นแม่กับลูกของเรานี่ตัดขาดจากกันเลย พลทำเช่นนี้บ่ได้นะลูก พลทำเช่นนี้ เท่ากับพลฆ่าแม่ทั้งเป็นนะพล พลจะบ่มีแม่คือไก่เกสีต่อไป พล พลต้องฟังแม่ พล พลของแม่ พล